ఏమో అమ్మంటే అంతేనేమో. ఆ చేతికి గోరింట పూసిన వేళ్ళతో సరసమాడే భార్య, పాపకు గుచ్చుకుంటున్నాయని గాజులైనా వేయని బోసి చేతుల ఆడదెప్పుడయిందో? పడుచుకళ్ళ చూపులు పొడిచేస్తుంటే సిగ్గుతో సర్దుకుని మురిసిపోయే కుర్రది, పరాయి మగవాళ్ళ మధ్య కొంగు కప్పి బిడ్డ ఆకలి తీర్చే తల్లెప్పుడయిందో? సరదాలు సరిపోగా మొగుణ్ణి గిల్లిపెట్టే వనిత, సరిగ్గా నిద్ర కూడా పోని ఒంటరి యోధురాలెప్పుడయిందో? ఏమో అమ్మంటే అంతేనేమో. ఉన్న రుచులన్నీ ఊరిస్తున్న బిడ్డకోసం అడ్డంగా తలూపే త్యాగమెక్కడిదో? తన పేగు అంచున వేలాడే ప్రాణం కోసం తొలి ఏడుపుకే ఆడది చనిపోయి అమ్మెలా పుట్టిందో? అన్నింటికీ అమ్మ అనే అవసరం నుండి అమ్మకేం తెలుసనేదాకా వచ్చిన దుఃఖాన్ని దిగమింగి చిరునవ్వు చిందించే ఓర్పెక్కడిదో? కన్నీళ్లతో పాటు కర్తవ్యాన్ని ఇచ్చి కళ్ళకద్దుకొని బిడ్డను సాగనంపిన మనవళ్ళని ముద్దాడి అమ్మకే అమ్మై అండగా ఉండేటి బలమెక్కడిదో? 7 పదుల వయసు మీద పడినా, చెక్కిళ్ళ చేతులు ముదటపడినా, ఆకలికి బిడ్డొస్తే బువ్వ పెడదామని గుమ్మంకేసి చూసే జాలెక్కడిదో? గొంతులో గంగతో వీడుకోలు చెప్పినా, గుండెతో దీవించి జగమిడిచి ఓ పాత చీరని హత్తుకొని పడుకుంటే గాఢంగా నిద్రనిచ్చే హాయెక్కడిదో? ఏమో అమ్మంటే అంతేనేమో. అమ్మైతే ఇలా ఉంటుందేమో. బంధాల కడిలో మొదటి అల అమ్మ. అమ్మ నాది అనే అధికారం లేనినాడు పసిగుండె పగిలిపోదా? అమ్మ లేదు అనే ఆ రోజు ఉంటే సొంత గూడైనా శ్మశానం కాదా? హ్యాపీ మదర్స్ డే అమ్మా.